โอเคครับสวัสดีครับน้องๆทุกคนวันนี้นะครับพวกพี่ๆนะครับก็จะมาสอนเบสิกพื้นฐานนะครับเกี่ยวกับ CRUD นะครับซึ่งโอเคโอเคครับสิ่งที่พี่ๆให้เตรียมมานะครับก็จะมีลง Node.js กับ Docker ไว้นะครับส่วนใครยังไม่ลงก็ลงตามนี้ได้เลยครับ Mac OS ก็จะใช้เป็น Home View นะครับส่วน Windows ก็จะใช้ Winget ลงกันหมดแล้วนะครับหรือยังอ๋อมีเพื่อนต่างชาตินะครับโอเคHello everyone, so today we gonna teach about basic CRUD, so let's get start. So prerequisite is about Node.js and Docker. So you can install by Windows, use Winget and Mac OS use Home Build. Okay. And Docker, you can follow this document docker.docker.com. ใช้เมมเท่าไหร่1 กิกะหรือเปล่าเป็นเราเป็นแพลตฟอร์มน่าจะสี่กิกสี่กิกะโอเคมันเอาประมาณนั้นไอ้นี่ครับอันนี้ส่งอะไรให้น้องส่งเลยไม่สลายยังไม่ส่งแต่ว่าไอ้นี่มีการติดตั้งโอเค so next so we're gonna talk about the front end. So there are many front end such as React, Vue.js, Angular, or Svelte, or you can use Storage. So pick one you're gonna use today. But in the example, we use React.js. In the CSS, oh, there are so many CSS frameworks. You can write the Shard CNUI, Chaka Foundation, Tailwind CSS, Bootstrap, Materialian UI, Spuma, and Design Pico. In the back end, there are some language that have the popular in the use in the real world or big tech company, right? Golang, Node.js, PHP, .NET, Java, Rail, Python, Scala. So today, we use Node.js and Express for build the back ends. In the database, we have relational and non-relational database. In this class, we're gonna use MySQL. Okay. Okay, this stack front end for today. We use with for the React and decorate it with the Tailwind CSS. In the back end, we use Node.js and library Express for build the routes and doing some back end. And in the we use MySQL and build by Docker image. So this is the project structure for we gonna do it today. We have the front end folder and the back end folder. So let's get start in the in this project we you can use the npm if you know, and you can use the or Yarn package manager. What do you want? You can use it. But I recommend to use npm because it's faster than npm and Yarn. If you didn't use npm before, how can you learn to use it? Is success. Okay, the first, let's the front end project. You can go to the website and see the document, but you can copy this command npm create with as latest. Sorry. ใช่ครับแล้วเดี๋ยวมันเริ่มเร็ว
เราต้องบอกว่าทำอันนี้คนนี้เลยใช่ปะอืไอม้บินอะโอเค first we will make the folder for fun first okay let's get start so we create we can create folder and rename it to fun oh my oh sorry first we open the terminal then go to the directory you like to store the repository so in this case I will store in the desktop so and then I will start type this command tnpm create with under test this command will set up the frontend project okay when you enter it will prompt you to write the project name so in this case I will write front end to do because today we will make the to do application in this case we will choose React and then type and then variant I will choose TypeScript both SWC plus SWC ขอโทษครับ I'm sorry ไม่ทันใช่ไหมครับทันกันไหมครับโอเคครับเปิดเว็บดับไปเลยถ้ามีใครติดปัญหาอะไรบ้างครับพิมพ์มาในช่องคือภาษาไทยนะครับอันดับแรกเราก็นั่นแหละครับเปิดเทอร์มินอลแล้วก็แบบว่าพิมพ์คำสั่งตามนี้ครับก็เลือก ts ครับ TypeScript ใช้สกิปครับมันจบแล้วครับนะถ้าใครมีติดปัญหาอะไรพิมพ์ที่ช่องแชทเมื่อเราพิมพ์คำสั่งเสร็จแล้วเนี่ยโฟลเดอร์ก็จะที่เราบอกว่าเปิดทีมนอกไว้มีที่ได้แล้วลองกดบวกหนึ่งครับอันนี้มีใครยังไม่ได้บ้างครับถ้ายังไม่ได้DM มาก็ได้ครับถ้าเขินแบบแค่ไหนใส่ไลท์อาจารย์ผมคุณนะครับครับนะครับมีใครยังไม่ได้บ้างครับงั้นผมไปต่อเลยนะครับก็จากนั้นเราก็ไปเชนเดเรกตอรี่ที่โฟลเดอร์เราสร้างไว้ครับในที่นี้ที่เราสร้างไว้คือ frontend to do ใช่ไหมครับ
แล้วก็พิมพ์คำสั่งตามมาเลยครับพิมพ์ install โอเค then Okay. So when you finish install the front end to do further, you can cd into the directory and try npm install for install the node module first. And you can type. Okay. Let's open it by your VS Code. You can type code and dot. And then you type control like this to open the terminal in VS Code. And then install the dependency by clicking on CMD. And then. Okay. When it's finished for set up the front end, you will look right at my this page, same as me. Okay. ดูแซมเปิลนี่เนาะเรียบร้อยอ่ะเข้าไปซีแล้วไปแล้วอะไรนะอ๋อนี่คือทำทำเป็นยังไงใช่ปะเข้าไปเดลิเวอรี่ทำยังไงเหนื่อยเลยเลยOkay, so let's start some the basic React app first. So this you gonna not like me because it's a code from my repo from GitHub. So I will expand step by step for do to do app for the first in the client side and for the step last step we're gonna connect it into the backend.So code you can see in the GitHub repo. I will do the right group. You can share it. Oh, okay. So the first, we gonna learn about the use state. For the use state, it's about keep your state.In the variable, so let's see. Hello, แล้วมีใครไป edit เล่นไหม ใช่ๆ edit เล่น ไม่เป็นไรไม่เป็นไร edit ได้หยอกหยอกดูได้เฉยสไลด์ที่มึงส่งไปดิจ้าสไลด์ที่ดิจ้าอ๋อโอเค let's see in the use state we have two parameters the first one is the value and the second one is the set function for the set value for the first value so let's see the first we need to build the to do app we need toInit the type of to do app. What to do app we need to have? The first is ID to identify what to do app is. Second is the title.
The last one is the completed. So you can check it true or false, something like that. So when you create your state, you can in your type here. For set these two variables, this type. So let's see. You can see it show you the type that the to-do type have. Is ID, title, completed. So type skip make you easier to the type preventing. If you type the wrong type, such as ID is string, will the React will throw error. So in this mockup, we mockup to do. We create the two object in the array. Type same as the to-do type, ID, title, completed. So you can create one more. Let's copy this. And let's say, let's change it to React 3. Control. Let's reload this one. So you can see the React it show in our page. Why? So the first thing to do is the array. You can use the map function for the map value in the to do array. And we show the to do title for it to do in the array. So we have the run React, run React 2, and run React 3. Write this. Okay. So you have question? I will go to the steps 2. คอมเมนต์ไปคอมเมนต์ไปตรงไหน พี่ครับขอวาร์ปเรโปหน่อยได้ไหมครับขอวาร์ปเรโปได้ไหมครับโอเคครับเรโปได้ใช่เลยมันยังไม่เข้าที่เลยนี่แล้วนี่ว่าตรงอันนี้เปิดหลายได้ปะโอ้โหอัพโพยไปด้วยเนี่ยมีโพยด้วยเนี่ยอะไรแบบถามก็ทำทันไหมครับถ้าต้องเลือกอันไหนครับโ
เลือกใครไทชยนะสคริปต์กับ SWC ครับ SWC is the trans ไม่เป็นไรSend the repository in the Slack group chat so you can use the Git clone to see our course. Your explanation step by step. Okay. Next step is the step two. So step two, let's add some function is the add to do. So add to do list. So the first, we have some use state, and we're gonna create the new is the state is when we type in the input in our website, and when you click the button, we'll save into to do list, and we'll display in the website of the state. Okay, let's do the code first. In this page, we have three components. The first input, the second is the button, add button, and the last one is about the map to-do list. This is our to-do title to display to the website. So in this function, you can type into two input, and when you type the input, you set text into this variable by setting e dot target dot value, something like this. And when you on click the button, the function add to do will trick. So we'll give the tag that we input the input box and set to the to do. So in the set to do, if you configure this to do is ID bar to do list range plus one for the ID. The title is the text that we input in the input components and set completed is false. So let's see the website. If I typing hi and click the add button, view list here and I to do to click the will you pay here under the input box. Three. Something like this. So you can add some more in this. In the to do array is the object, right? And the type of object is include ID title completed. So you can display indeed to display with the to do titles. Something like this, if you show you. Okay. Or add some step.
ย้อนไอ้ตัวมันถ้าเป็นบูลีนใช่ไหมถ้าเป็นสตริงนี่คือทูสตริงก็ได้ป่ะหนึ่งบูลีครับบูลีคือของเออสตริงใช่ไหมครับแต่ตรงนี้ก็ไม่เคยโอเคป่ะป่ะโอเค let's have let's make some condition here to do completed if true we will display true and if false we will display false something like this if you display completed key on completed key titles and key ID in your website. So you can set this to true for the next to do. And let's add to do this file. If you're gonna true. Okay. Have any question, Mike? โอเคไม่เป็นไรผมเม้นอยู่นะเหมือนเราอะผมเม้นสุดอ๋อ why I define to so we change this completed to true if we change false it's gonna show false because we add the to do we get the title from the input and this is set in the title but this completed we can set whatever you want right file right to but entire the boolean but default view set is false but I have to go to show you about the we can this key value key something like this. Let's see it fall. It will go the fall in the website, something like this. So if not any question, I will go to the next step. Okay, so these are more future for our to-do list, right? It is delete to-do. And toggle to do. So you can
copy and paste and see what the code doing, right? But in this, we use the component, child component, like this. So in this child component, it will show you about the to-do list. And have a function that we create. So let's see the example first. So in this step, we have some more feature, right? Edit and delete. So when we click the edit, it will show the input box and you can edit into this input. And you can click the save button and will change your title to-do list. You can delete it by click delete. Something like this. Okay, let's see the code. Okay. Okay. We need to create a function. There are three functions that we need to create. The first is edit. Second is delete, and the last one is toggle to do. Oh, what is toggle to do is the when you click in this, it will disable it, and it mean yeah, this to do it already finished it. Okay, let's see the course. So this line is the same as the step two, but we change the display this div component to this component that we create. Let's see the component that we create. To do. There are four pop that we create. To do on toggle, on edit, on delete. The first thing first, you might create your type for identify your components like this. And you can destructure this key to the param like this. So in this component, there will have two use state. The first use state is when you click the edit button, will change the state to two. In default, we set it default, but when it's true, it change the div into the input box, right? And show the save button. Like this. When you click the edit button, it will change to the input box and show the save button. And if is this content is editing is false, it will show to do title. Okay, write this.
Okay. So let's see the toggle. In this to-do title, in the web page like this, if you in this title, it will change the CSS. Go to take break, something like this. So we can give the condition to this like this. So if to do is completed, it will write have write and have a take gate. If not completed, it will take back. So why how we can change this completed key? In this div, when you click it, when it will tweak the on toggle function. It will send three things. The first is ID, title, and the last one is the completed. So the on toggle is pop that we send in this. The toggle is like I will expand this function about the set toggle. So if ID is the same as the to-do ID, that we send it in this function, it will change the completed status to the opposite one, to false. And fall to two. And another key is the same. This is about the toggle feature. And the last feature is the delete feature. So we have delete button in the website like this, and when we click it, we'll delete this to do something like this. So we create the button, and when we click it, it will tweak the on delete function that we pass into this box. Let's see. So the function will map and filter it. That ID that we click on the delete, right? This one is ID one. So we will pop it into the our array. โอเคครับก็ขอเป็นภาษาไทยแล้วกันนะครับก็อันนี้เราก็จะมาสเต็ปที่3นะครับก็ในการสร้าง to do list ของเราซึ่งใน to do list ของเราเนี่ยจะมี use state ขึ้นมานะครับเอาไว้เก็บค่า to do list ต่างๆของเราซึ่งเราได้ set type ของมันเนี่ยมีด้วย3คีย์ด้วยกันก็จะมี ID title แล้วก็เช็คสถานะว่า completed นะครับซึ่งเป็น type boolean ก็จะมี true ซึ่งในสเต็ป3เนี่ยเราจะสร้าง4ฟังก์ชันด้วยกันนะครับเอาไว้ใช้กันก็คือจะมีการ add to do ในการแก้ไขก็คือ edit to do delete to do แล้วก็ toggle to do นะครับซึ่งแต่ละฟังก์ชันเนี้ยถ้ามองภาพเป็นใหญ่ๆนะครับก็ to do list 3เนี่ยจะเหมือนแบบกรอบข้างนอกแล้วพอเราได้ค่ามาแล้วเนี่ยเราก็จะ map ตัว component to do เนี่ยออกมาเป็น list ของแต่ละอันซึ่งแต่ละอันเนี่ยก็จะมีฟังก์ชันของตัวเองไม่ว่าจะเป็นการ toggle ของมันเองหรือการจะ edit มันหรือการจะ delete มันนะครับโอเค
โอเคครับอย่างที่ยกตัวอย่างไปนะครับในหน้าก็คือจะมีฟังก์ชันนะครับก็จะมี input ขึ้นมาแล้วก็จะมี button add พอเรากดไปแล้วเนี่ยมันก็จะไปเซตค่าใน to do ของเรานะครับเพื่อเราจะแมปนะครับให้มันแสดงผลออกมาตรงนี้นะครับตรงนี้ก็คือการแสดงผลออกมาของเรน to do นะครับซึ่งก็จะมาจากตรงนี้นะครับถ้ามันไม่ได้เป็นการ edit อยู่นะครับแสดงผลเป็นไตเติลแบบธรรมดานะครับหรือเราจะเพิ่มไอดีเข้าไปด้วยก็ได้ครับประมาณนี้ครับโอเคครับโอเค the rust is about decorated with the translated and connect it to the our so I will expand this simple it's like the step three but we change the function in the function the old one is about doing in the array, the use state like this. But if we need to connect it backend, we use the method get post or something like that. But first, we need to learn about the backend. ทันไหมครับเดี๋ยวพี่ให้เวลาเบรกกว่า10 นาทีนะครับ we will have the break for 10 minutes see you again in by 2:35ก็ไปสองกันแล้ววะ2:30อะ2:40 PM อะ2:30 PM จะกันละ for those who doesn't have the Postman installed in your machine, please install the Postman. Any HTTP client, I will send the link to download.
ไรครับสู้ๆครับโอเดี๋ยเวคนะครับยิบน้ำกูตายกูตายเปิดมาอยู่วะเปิดมาอยู่วะสวัสดีครับมากันยังเอ่ยคือครั้งนี้พี่ขอพูดบอกว่าทั้งไทยทั้งอังกฤษรวมกันนะครับแต่พี่จะสัญญาว่าพี่จะครอบคลุมสองภาษาครับIn a session I will talk about Thai and English and I will promise you that I will cover about Thai and English yeah sorry for เนี่ยโอเคครับตอนนี้ก็เดี๋ยวเราโอเค first in this section I will hand on how to create the backend and
that backend will connect to the database. And today I will use XPath status for the backend and MySQL for the database. So first, you open the terminal. Or just create the folder. Rename it what you want cashier like what I have. In this case I will rename it to backend to do. When create the folder you can open it with to open the terminal in the VS Code, you can paste control plus backtick, and the terminal will appear in your screen. Okay, first, we will init the TypeScript project. First, we will typing the command. npm install I will paste the command in chat and then enter. Okay, let me append the dependency first. The command first. The D is to save the dependency to tell that is the dependency. TypeScript and yes, we installed this package TSX at type node at TypeScript. Next step, Okay, never mind. Okay, next go to the packet, the JSON file, and then try it. Not only if you can follow up, I will paste the finished packet of JSON in the comment. Not only if you can follow up. Name of the project. It will be backend to do. Looking good. Okay, and next, we will create the tsq.json file. Right click here and paste file tsconfig.json. And the content of the file, I will paste to. ทันไหมครับมีใครติดตรงไหนบ้างครับcan I go to the next step is there anything problem you can type in the chat if you follow up must have get the JSON file that have this content I will paste that I paste to the comment tsconfig.json file I paste to the comment here if have อะไรครับ the pnpm that launch YAML will come up when we type the command
Try this command. Finally, oh, this why can you see how get this and five? ก็คือเดี๋ยว PNPM หลงเนี่ยมันจะขึ้นมาหลังจากที่เรา install dependency ครับซึ่งไอตัวไฟล์เนี่ยมันจะทำการล็อกเวอร์ชันว่าอาจจะบอกว่าพวก dependency ย่อยๆของแต่ละที่เราติดตั้งไปอะครับมันควรจะเป็นเวอร์ชันอะไรบ้างทำนองนี้ครับซึ่งอันนี้ไม่ต้องกังวลครับเพราะว่าเดี๋ยวมันจะขึ้นมาเองครับหลังจากที่เราติดตั้งพิมพ์ command นี้มีใครติดตัวไหนบ้างครับถ้าไม่มีเดี๋ยวผมจะไปสเต็ปต่อไปนะฮะโอเค I will go to the next step โอเค first let's create a hello world at first so I will paste the index.tx file index.ts file here and then in the JavaScript the method to print to the terminal is console.log let's say hello world to run this file if we create in JavaScript we can just use node to run the file but in this case it has TypeScript right now the node can run the TypeScript file but we have the TSX that the TSX will help us to run the TypeScript file so I will try here skip So follow after me. I will add come to the packet.json file and add this one scripts and the key is dev and the value is the command. In this case, I will tsx and then the TypeScript file. So in this case, index.ts. Okay, this is the section I add. So if you finish at this section, you can type npm and then the แล้วก็พิมพ์ตามตามนี้ได้เลยครับเดฟyou can see that it's run the handover yeah congratulations and you have the handover application it's really inconvenient if when you edit the file and you must run the command. So in this case, I will ask the argument watchable. So let's run again. Okay, as you can see, if I edit this file, it will delete and restart the application and rerun it again. มีใครตามไม่ทันไหมครับยังไงครับตรงนี้ใช่ไหมครับได้ครับเดี๋ยวผมก็คือถ้าเรารัน PNPM มันจะรันมานี้ใช่ไหมครับซึ่งตัว TSX เนี่ยก็จะไปรันไฟล์นี้ index.ts index.ts แล้วไอ้ argument watch เนี่ยการเช็คว่ามีไฟล์ไหนเปลี่ยนแปลงบ้างถ้าเปลี่ยนแปลงปุ๊บมันก็จะทำการรีรันใหม่ครับใช่ครับลองดูนะครับ add 1+1พอกดเซฟปุ๊บมันก็จะรีรันใหม่ตามนี้เลยครับอ๋อ
โอเคต่อไปเราจะมาสร้างHTTP Server กันนะครับซึ่งในที่นี้เราจะใช้ XPSJS กันนะครับโอเคเรามาติดตั้ง XPS กันนะครับไปที่เทอร์มินอลครับถ้าสมมติว่ามันรันอยู่นะฮะให้กดประทวน C เพื่อที่จะหยุดครับเพื่อที่จะกดประทวน C เพื่อที่จะหยุดเทอร์มินอลนะครับIf the terminal is running you can ps control c to stop the terminal อย่างจากนั้นนะครับก็ทำการติดตั้ง xpsjs จะทำการใช้คำสั่งดังนี้ครับ and then you can type this command to install the xps pnpm install xps แล้วกด enter ครับปึ๊บโอเคเมื่อติดตั้งเสร็จแล้วปุ๊บจะเห็นได้ว่า XPS เนี่ยมันก็จะขึ้นมาที่ package.json อัตโนมัติเลยครับมีใครตามไม่ทันบ้างครับถ้าไม่มียกมือได้นะครับไม่ว่ากันนะครับถ้าไม่มีผมจะไปต่อเลยนะครับถ้ากลัวอะไรก็ DM มาได้นะครับตรงเนี้ยครับโอเคเดี๋ยวเราก็จะทำการสร้างฮันโลเวอร์แอปฮันโลเวอร์ครับแต่จะเป็นฮันโลเวอร์ของ HTTP Server นะครับอันดับแรกครับเรา Import ตัว SPN นะครับโดย JavaScript TypeScript เนี่ยเวลา Import ก็ใช้ตามนี้เลยครับ first we will create the hello world http server app first we import the xps from xps package and then we declare the constant in this case I will declare app xps and then use the method distance oh if you find this error it's been please run this command ถ้าสมมติว่าเจอ error บอกว่า file declaration file เนี่ยครับให้ทำการพิมพ์คำสั่งตามนี้ได้เลยครับถ้าแต่ว่าถ้าใช้ npm ก็พิมพ์ตามนี้ได้ครับแต่ว่าถ้าคุณใช้ npm เนี่ยให้เติม p นำหน้าครับตรงนี้ปุ๊บเข้าไปครับจะเห็นได้ว่าerror เนี่ยหายไปแล้วครับ as you can see when I install this dependency and the error is gone yeah so ต่อไปนะฮะก็คือเมื่อเราสร้างนี้เสร็จปุ๊บต่อ listen ตรงนี้โดยที่ไอตัวต่อดิสเซนเนี่ยมันจะรับสองมันจะรับไอต่อเนี่ยจะรับมันจะรับสองอาร์กิวเมนต์ใช่ไหมครับอาร์กิวเมนต์แรกคือพอร์ตนะว่าให้ไอตัวเอ็กเพรสเนี่ยรันที่พอร์ตอะไรซึ่งในที่นี้เนี่ยผมจะให้มันรันที่พอร์ต3,000ครับแล้วอาร์กิวเมนต์ที่สองมันจะเป็นคอลแบ็กฟังก์ชันครับอันนี้เป็นซินแท็กหนึ่งของ JavaScript นะครับแล้วเราก็จะให้รันให้มันคอสครับโอเคเราลองรันใหม่ครับ pnpm dev จะเห็นได้ว่าเมื่อไอตัวแอปเนี่ยมันสตาร์ทเสร็จแล้วมันก็จะทำงานที่เมธอดนี้ใช่ไหมครับก็จะเห็นได้ว่ามันตอนที่พอสับไปแล้วเราลองกดคอนโทรลค้างแล้วคลิกซ้ายที่ตรงลิงก์นี้ดูครับจะเห็นได้ว่าตอนเนี้ยเราสามารถเข้าถึงพอร์ต3,000ได้แล้วครับที่มัน cannot get slash เนี่ยเพราะว่าเรายังไม่ได้สร้างเราให้มันรองรับไอตัวนี้ครับมีใครตามไม่ทันบ้างครับ
ครับโอเค we will go to next step ก็คือดังในกรณีคือต้องบอกก่อนว่าทุกครั้งที่เราเข้าผ่านเบราว์เซอร์ครับเวลาเข้าลิงก์อะไรก็ตามนะครับถือว่าเป็นเกมเมธอดใช่ไหมครับซึ่งเดี๋ยวผมจะลองพิมพ์อะไรบางอย่างไปครับ app.get โยน callback function ไปครับดีถึงสปอตตรงนั้นนะครับเดี๋ยวผมจะเขียนก่อนนะครับแล้วค่อยอธิบายว่ามันมีอะไรบ้างนะครับจะเห็นได้ว่าเมื่ออันนี้เมทที่เราเขียนตรงนี้นะครับเมื่อเราเข้าถึงผ่านแอปสแลนนะก็คือแบบว่าตรงจุดเริ่มต้นนะครับมันจะรีเทิร์นกลับไปเป็นเจสันซึ่งข้างในคอนเทนต์ของมันก็จะเป็นตามนี้นะครับซึ่งจะเห็นได้ว่าเมื่อเราไปที่บาร์เซ่ปุ๊บมันก็จะไปที่ฮันโลเบอร์ตามนี้เห็นเลยครับมีใครไม่ทันบ้างครับทันกันไหมครับโอเค so the next section is okay now we have the application that can access from the access from the browser and yeah in today class we must have the front end back end and database right now the back end is does have the back end but does have the database so I will create the database service by using Docker First, you create the Docker Compose file by create new file and it name and the name is Docker Compose .yml. And you can copy this. I will paste it in the chat. So when you create the Docker Compose file, okay, just stop the terminal by press Ctrl C, and then type the command. Make sure that your current directory have the Docker Compose file, and then type Docker Compose upd. Oh, I didn't start the Docker. Let me start first. Okay, and when you type when you finish type command, let's see in the Docker desktop. As you can see that we have the okay PHP myadmin and MySQL. MySQL can access at port TT06 and PHP admin can access at port 8080. So let's go to it at PHP myadmin. Yes, this is the PHP admin. It's the database client that connect to the MySQL. ก็คือไอ compose file เนี่ย
พี่ให้มันรันสองเซอร์วิสก็คือ MySQL กับ PHPMyAdmin ใช่ไหมครับก็เมื่อรันเสร็จปุ๊บก็จะเข้าถึงได้ตรงนี้ครับโอเคเมื่อรันเสร็จแล้วเนี่ย when we finish running these two service let's make the backend connect to the database in this case we will use a package called SQL tool so yeah we must install it typing command npm install and then MySQL 2ใน Enter As you can see that this application is have been I've installed MySQL 2 so we will connect the database right now first we ship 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 use this command it's import We create the database database instance database client instance ก็คือเราจะสร้างไอตัว connection ขึ้นมาสร้างผูลขึ้นมาแล้วก็พิมพ์ครับว่าจะให้มันต่อไปที่ไหนซึ่งในที่เนี้ยอย่างที่บอกไปว่าเราได้รันตัว database เนี่ยที่ port 3306ใช่ไหมครับแล้วก็พิมพ์ไปครับport 3306ส่วน host ก็คือเป็น local host ครับแล้วก็user เราให้เป็น root นะครับ password ก็ root สิ่งที่ผม define ตรงเนี้ยมันมาจากการที่ผม define มาจาก compose file นะครับ connection limit ให้ไป5แสดงว่าเราสามารถสร้างตัว MySQL instance ได้แล้วครับโอเคครับขอกลับมาตรงที่ database นิดนึงคือเราได้สร้าง table มาแล้วใช่ไหมครับเอ้ยสร้าง database มาแล้วแต่ว่า database เนี่ยมันยังไม่มี table อะไรเลยใช่ป่ะครับเดี๋ยวเราจะมาสร้าง table กันนะครับก็ไปที่ตรงคิวรี่ตรงนี้นะเอ๊ะมาที่ตรงนี้นะครับแล้วก็พิมพ์SQL ตรงนี้ครับเดี๋ยวผมจะแปะให้ที่คอมเมนต์อยู่ไหนครับเมื่อเราวางเสร็จแล้วครับให้กดรันโคตรเนี่ยโดยกดโคตรตรงนี้ครับจะเห็นได้ว่าเมื่อกดเสร็จปุ๊บมันก็จะรันควีรี่ที่เราได้สร้างขึ้นมาไว้ครับแล้วก็เห็นได้ว่ามีตารางใหม่มีเทเบิลใหม่ที่ชื่อว่า to do ตรงนี้ครับซึ่งมี ID มีไตเติลมี complete ID เป็น int ไตเติลเป็น string และ complete เป็น boolean ครับต่อไปเราจะมาลองเราจะลองสร้างสักโลนึงก่อนนะครับกดตัวID เป็น1 Title เป็นทดสอบเป็น Test Complete เป็น False เห็นได้ว่าเราสร้างข้อมูลตัวนี้แล้วนะครับ
โอเคงั้นเดี๋ยวเราให้เราจะให้บอกว่าผ่านเนี่ยให้มันทำการดึงข้อมูลจากดาต้าเบสกันนะครับในที่นี้ในที่นี้เราก็จะมาคิวรีกันนะครับเดี๋ยวอันนี้ขอเป็น async method นะครับเดี๋ยวพี่คิดว่าหลังที่พี่ทำตัวนี้เสร็จแล้วเนี่ยเดี๋ยวพี่จะทําอาจจะทําบอกว่าคู่มือบอกว่า tutorial เป็นล็อกเป็นบทความให้น้องๆกลับไปนั่งทวนใหม่ครับเพราะพี่คิดว่าพี่อาจจะบอกว่าสอนเดียวกันไปก็อาจจะบอกว่าเดี๋ยวเขียน step by step อะไรอย่างนี้ครับต้องขอโทษน้องๆจริงๆครับก็ constant result ก็เราก็คิวรีดาต้าเบสได้เลยครับselects star form table มีชื่อtable มีชื่อ to do นะครับ to do แล้วก็ return json เป็นได้ result ได้เลยครับแล้วก็ run ไหนก็ npm dev ครับโอเคเราลองมาไปที่เบราว์เซอร์แล้วก็เข้าอันนี้ดูครับผ่านนี้ดูครับอ๋ออันนี้เพราะว่าพี่ไม่ได้ใส่ไอ้ดาต้าเบสไว้ตรงตอนที่เขียนตอนแรกครับดาต้าเบสเรามีชื่อว่ากูดูครับไม่เติม S ตรงใหม่นะครับเห็นได้ว่ามันเราคิวรีได้ครับแต่ว่าไอตรง Data เนี่ยที่ได้มาจากไอตัวเมธอดเนี่ยมันให้มาเป็นอาร์เรย์สองนี้นะครับซึ่งสิ่งที่เราต้องการเนี่ยคือไอตัวบอลใช่ไหมครับแล้วก็เอาแค่บอกว่าตัวก้อนแรกนั่นใหม่ครับจะเห็นได้ว่าเราสับทำเสร็จแล้วครับก็คือสามารถคิวรี Data จากตรงนี้ได้แล้วครับซึ่งอันเนี้ยมันจะเป็นเกมเมธอดใช่ไหมก็คือเป็นเราที่สำหรับใช้ในการดึงข้อมูลจากดาต้าเบสทั้งหมดใช่ไหมครับต่อไปเราจะมาสร้างเราสำหรับการสร้างทูดูกันนะครับซึ่งในที่นี้ผมจะใช้เป็นโพสต์เมธอดครับเดี๋ยวทุกอย่างที่แบบว่าฟังแล้วดูไม่เข้าใจเดี๋ยวพี่จะอธิบายอย่างละเอียดอีกทีหนึ่งหลังจากจบคาบนะครับซึ่งในที่นี้เนี่ยเราจะลองสร้างรักขึ้นมาสร้างคิวมาคิวรี่กันดูนะก็อินตรงนี้ก็ก็เราอินเสิร์ตฟิลที่ชื่อเต้กับคอมพีทเดี๋ยวเราจะลองอินเสิร์ตดูเป็นโดยที่ไตเติ้ลเป็นเทสทูแล้วค่าคอมพีทเนี่ยเป็นฟอนนะครับลองกดที่จะเรียกใช้คอมมิตต่อได้เนี่ยเราไม่สามารถเรียกผ่านเบราว์เซอร์ได้นะครับเราต้องใช้ผ่านโพสต์แมนนะครับหรือว่าจะใช้ไคลเอนต์ตัวอื่นก็ได้นะครับโอเคเราลองไปที่พอสามพันแล้วก็ใช้คอมมิตต่อนะครับปึ๊บอ๋อ
เห็นได้ว่าเมื่อเราเลือกใช้ตอนนี้เสร็จปุ๊บจะเห็นได้ว่ามีข้อมูลขึ้นมาใหม่นะครับแล้วเราลองส่งอีกรอบหนึ่งครับจะเห็นว่าข้อมูลมีอีกเพิ่มอีกอันหนึ่งนะครับซึ่งในที่นี้เนี่ยข้อมูลของเราอ่ะมันจะฟิกไปที่สองกับฟอร์ใช่ไหมครับโดยการที่เราจะรับข้อมูลได้เนี่ยเราจะส่งผ่านบอดี้ตรงนี้นะครับซึ่งตอนนี้โค้ดเรายังไม่รองรับเดี๋ยวเราจะเขียนตอนนี้เลยครับอันดับแรกเราจะรับบอดี้รับเพโลดจากบอดี้นะครับแล้วก็เช็คดูว่าเตเติ้ลเนี่ยใครได้ส่งมาหรือเปล่าถ้าได้ส่งมาถ้าไม่ส่งมาถ้าเป็นอันดีไฟปุ๊บก็ไปรีเทิร์นเมสเซจทิ้งไปไม่ได้ส่งมาอะไรอย่างนี้ครับเดี๋ยวลองรันดูนะครับเสร็จเนี่ยว่าตอนนี้เนี่ยผมไม่ได้ส่งเตเติ้ลไปเนี่ยมันจะรีเทิร์นทิ้งแต่ว่าถ้าเราส่งไปปุ๊บแครับตอนนี้มันยังอ่านไม่ได้เพราะว่าแอปเรายังไม่ได้รองรับให้มันอ่านค่าจาก URL encoded นะครับซึ่งวิธีให้มันอ่านดีได้เนี่ยเราต้องติดตั้งเดนแวร์ของ AK นะครับที่มีชื่อว่า body parser นะครับก็เดี๋ยวเราจะมาติดตั้งกันนะครับ npm install แล้วตามด้วยชื่อแพ็กเกจที่ชื่อว่า body parser ครับจากนั้นผมให้แอปของเราเนี่ยใช้ middleware ที่ชื่อว่า body parser ครับตรงนี้ซึ่ง method use เนี่ยทุกๆครั้งที่มี request ผ่านเข้ามาหาแอปเราเนี่ยมันจะทำการผ่านตรง middleware นี้ก่อนครับแล้วค่อยมาถึงที่เราของเราที่ต้องการที่เราเรียกใช้ครับตรงนี้ที่ต้อง import มาโอเคครับแล้วก็ลองรันแอปใหม่ครับปึ๊บเห็นได้ว่าตอนนี้คือเราส่งเอเทนไปแล้วแล้วมันสามารถผ่านในตรงกากขอตรงนี้ครับต่อไปเราก็จะให้บอกว่าดาต้าเบสเนี่ยมันอ่านค่าจากบอดี้ก็คือมันอ่านแล้วพออินเสิร์ตเนี่ยเรายังเขียนเป็นเคสสองอยู่เดี๋ยวเราก็ใส่ค่าตรงนี้ไปครับลองรันใหม่ครับสมมติว่าเราให้เตเติ้ลเป็นเคสเป็นแมวเป็นสมมตินะฮะกดเซนไปปุ๊บแล้วมาดูที่ดาต้าเบสครับเห็นได้ว่าสิ่งที่เราส่งไปจากโพสต์แมนเนี่ยมันโผล่ที่ดาต้าเบสแล้วครับก็ถือว่าเราโพสต์ถือว่าสำเร็จเสร็จสิ้นต่อไปเป็นเมื่อเรามีเก็ตมีเอาข้อมูลมีสร้างข้อมูลต่อไปก็คงเป็นแก้ไขข้อมูลครับก็คือเราจะแก้ไขข้อมูลก็ต่อเมื่อเรามาร์คที่ฟอนต์เอ็นว่าแบบเอ้ยอันนี้เสร็จแล้วนะเสร็จนะหรือว่าแบบว่าแก้ชื่อแก้ไตเติ้ลนะครับก็เดี๋ยวขอกลับมาเลยนะครับแล้วอธิบายทีละส่วนเลยก็จากตรงนี้นะครับแอปเนี่ยมันจะถ้าเรามาที่ patch method นะครับ patch method โดยที่ทางของเราอ่ะเป็นเรียกอะไรก็ตามเป็นอะไรก็ตามสตริงอะไรก็ตามมันจะมาที่เรานี้นะครับซึ่งตรงนี้ซึ่งถามว่าเราจะรีค่าตรงนี้ยังไงเช่นบอกว่า1 2 3เนี่ยรียังไงก็มาจากไอ้ตรงค่าตรงนี้ครับรีได้ดีมาเสร็จแล้วปุ๊บก็ get payload ครับแล้วเช็คว่า title มีอยู่จริงไหมอยู่จริงถ้าใครไม่ได้ส่งมาก็ให้มันรีเทิร์นทิ้งไปแล้วก็บอกว่ามันไม่สำเร็จแต่ว่าแล้วก็ถ้ามันผ่านก็มาเช็คต่อว่าไอ้ที่ส่งมาเนี่ยไอ้ completed เนี่ยมันมีไหมถ้ามันไม่มีให้ส่งรีเทิร์นทิ้งไปครับแต่ว่าถ้ามันมีแล้วก็มาคิวดีดาต้าเบสครับโดยเราก็จะทำการคิวรี่เช็คอันดับแรกเราต้องเช็ค
ที่เราจะไขเนี่ยเราต้องเช็คก่อนว่าไอ้ข้อมูลไอดีที่เราที่ใครส่งมาเนี่ยมีอยู่จริงไหมในการใช้คิวรีนี้ครับแล้วถ้ามันมีอยู่ถ้าสมมติว่ามันไม่อยู่จริงก็คือบอกว่าคิวรีมาแล้วมันจํานวนอ่ะเป็นศูนย์อ่ะก็ทําการรีเทิร์นทิ้งไปครับแต่ว่าถ้ามันมีอยู่จริงเนี่ยให้ทําการอัปเดตค่าครับคิวรีอัปเดตทูดูตามนี้ครับแล้วก็ส่งค่าไตเติ้ลแล้วก็ค่าคอมพีตแล้วก็ไอดีไปครับเมื่อเสร็จสิ้นแล้วก็จะทำการรีเทิร์นสเตตรีเทิร์นบอกไปว่าทูดูเนี่ยอัปเดตเสร็จสิ้นนะแล้วก็ถ้าสมมติว่าทายแคชเนี่ยถ้าสมมติว่ามีอะไรเป็นผิดพลาดปุ๊บก็ทำการรีเทิร์นทิ้งไปว่าไม่สำเร็จครับก็เดี๋ยวเราจะลองมาดูกันครับหน่วยสามแพชไม่ต่อนะครับปุ๊บเห็นว่าคอมพีตอินวาลิดแสดงว่าเดี๋ยวเราเพราะว่ามันติดตรงที่โคดิชันนี้ครับเราลองให้เป็น true ดูนะครับเห็นได้ว่ามันฟ้องว่า1/3เราทราบเพราะว่า1/3มันไม่มีอยู่บนดีบีครับเราลองเอาที่มีอยู่จริงครับซึ่งในที่นี้เราจะลองเป็น ID 1ครับกดเซฟนะครับเห็นได้ว่าจาก ID 1เป็นเทสนะฮะ Defense ใหม่ตอนนี้ก็เป็นแคทแล้วครับแล้วก็ completed true เนี่ยก็คือเป็น1แล้วครับต่อไปเป็น delete method นะฮะก็คือเรามีสร้างที่เรามีดึงข้อมูลเรามีสร้างข้อมูลเรามีแก้ไขข้อมูลต่อไปก็จะเป็นการลบข้อมูลครับก็ขออนุญาตกรอบแล้วก็อธิบายทีละส่วนนะฮะ ซึ่งในที่นี้ก็คือถ้าสมมติว่า client หรือ browser เนี่ยเรียกผ่าน method เรียกผ่าน delete method มันก็จะมาเข้าที่เรานี้ครับอันดับแรกเราดึง ID มาครับแล้วก็เช็คดูว่าto-do เนี่ย to-do ID เนี่ยอยู่จริงไหมถ้ามันไม่มีอยู่จริงถ้ามันเป็นก็ให้ดีเทลทิ้งไปแต่ว่าถ้ามันอยู่จริงปุ๊บก็ให้ทำการลบจะใช้คิวรี่นี้ครับถ้าสมมติว่ามันเสร็จสิ้นปุ๊บก็ให้ทำการดีเทลนี้ไปครับแต่ว่าถ้าเกิดอะไรขึ้นก็ตามก็จะทําการถ้ามันให้ทำการดีเทลตัวนี้ทิ้งครับเดี๋ยวลองดูนะครับกดเซฟครับลองเป็น ID 6นะครับ ID 6ใช้เป็น delete method นะครับเห็นได้ว่ามันบอกว่า delete to do successfully ครับแล้วถ้าเราลองไปดูที่ database นะครับ defense ใหม่จะเห็นได้ว่าตรง ID 6เนี่ยมันหายไปแล้วถ้าเราลองกดอีกรอบหนึ่งปุ๊บมันฟ้องว่า not found เพราะว่ามันขึ้นอยู่ที่เงื่อนไขนี้ครับที่เช็คว่าไอดี6เนี่ยมีอยู่จริงไหมโค้ดที่เสร็จสิ้นก็จะแปะอยู่ที่ GitHub ที่ส่งไปในไลน์ครับซึ่งโค้ดที่เสร็จสิ้นซึ่งถ้าสมมติว่าในที่นี้เนี่ยที่ผ่านมาเนี่ยเรารีเควสผ่านโกสต์แมนใช่ไหมครับซึ่งเวลารันแล้วเนี่ยมันจะปัญหาอะไรครับแต่ว่าถ้าเรารันผ่านเบราว์เซอร์แล้วก็รันผ่านซึ่งถูกส่งมาจาก URL อื่นๆเนี่ยมันจะติดคอครับซึ่งเราต้องใช้ middleware ตัวหนึ่งที่ชื่อว่า cause ของ IPage ครับเราก็จะทำการติดตั้งลงไปครับ npm install แล้วก็ตามด้วย cys core เมื่อติดตั้งเสร็จแล้วปุ๊บก็ให้ทำการเช็ค middleware ครับก็คือ app.use กันเลยฮะแล้วก็พอแล้วก็เรียกว่าให้ audit บอกว่าอนุญาตให้ request ที่มาจาก URL เนี่ยมันสามารถผ่านไปได้ครับซึ่งไอ localhost 5173เนี่ยมันมาจาก front end URL ที่ได้สอนไปจากเซสชันแรกครับเดี๋ยวก็เดี๋ยวเราลองรันอีกรอบหนึ่งนะครับซึ่งในfinish ที่เราทำที่final code เนี่ยพี่ได้ทำการเพิ่มผ่านแบบว่า slash to do เข้าไปอีกทีหนึ่งครับก็คือเมื่อกี้เป็นอย่างนี้ใช่ไหมครับก็คือต้องผ่าน slash แต่ว่าอันนี้พี่ได้ to do ให้บอกว่า request ผ่านตรงเนี้ยครับ to do
อ๋อครับก็แบ็กเอนด์ก็จบตรงนี้ครับก็คือพี่ก็ขอโทษนะครับเพราะว่าพี่บอกว่าผู้ไม่เคลียร์ก็พี่สัญญาว่ากลับไปเดี๋ยวพี่จะเขียนไกด์เขียนอะไรอย่างละเอียดอีกทีหนึ่งครับก็ขออภัยตรงนี้ด้วยครับขอบคุณมากครับเดี๋ยวจะมีต่อนะครับ ครับโอเคครับต่อไปนะครับก็จะมาเป็นการเชื่อมระหว่าง front end แล้วก็ back end นะครับหลังจากที่เราได้สร้าง back end กันไปเรียบร้อยแล้วนะครับเราก็จะได้ URL ต่างๆมาว่าจะเป็นเมธอด get post pad delete อะไรต่างๆนะครับฟีเจอร์ต่างๆซึ่งแล้วเราจะเชื่อมกับ back end ยังไงนะครับก็กลับมาในสเต็ปที่3นะครับที่เราจะมีฟังก์ชันต่างๆนะครับเป็น edit delete add นะครับที่ทำงานเกี่ยวกับuse state ของ array set อะไรต่างๆครับซึ่งพอเราจะเชื่อมต่อกับ back end แล้วเนี่ยเราจะใช้เรียกว่า axios นะครับในการfetch get post อะไรต่างนะครับโอเคครับจากตอนแรกนะครับที่เรามี path นะครับที่เอาไว้ fetch to do นะครับหรือ get to do นะครับใน back end นะครับเราก็สามารถเรียกนะครับ axios จุด get แล้วก็ตามด้วย URL ได้เลยครับซึ่งบางคนอาจจะไม่มี axios นะครับก็สามารถติดตั้งนะครับโดยการพิมพ์ npm install axios ครับแล้วกด enter เข้าไปครับโอเคครับซึ่งวิธีการใช้งาน XCR นะครับก็จะเหมือนการ Postman เหมือนที่ได้แสดงตัวอย่างใน Backend ไปนะครับแต่คราวนี้เราจะมาดึงจากหน้า Frontend ของเราแทนนะครับแทนที่จะเป็น Postman นะครับก็อย่างแรกนะครับเรามาดูของฟังก์ชัน fetch to do นะครับเราจะใช้ SCR นะครับเมธอดที่เราจะใช้นะครับก็คือเมธอด get ตามด้วย path URL นะครับของเราสร้างไว้เราลอง console log ออกมาดูครับว่าสิ่งที่ res ออกมาเนี่ยมันเป็นอะไรครับอันนี้ก็จะเป็นสิ่งที่อยู่ในดาต้าเบสของเรานะครับนะครับก็จะมีแค่สองเทสเทสสองเทสสองแล้วก็เทสอันนี้ครับมันก็สามารถดึงเข้ามาในหน้าฟอนต์เอ็นของเราเรียบร้อยนะครับซึ่งซอร์สโพสต์ของฟอนต์เอ็นนะครับก็สามารถ Copy จากใน GitHub ได้เลยนะครับต่อมานะครับแล้วก็จะมาดูในส่วนของเมื่อกี้ก่อนนะครับในส่วนของ fetch to do เนี่ยทำไมถึง
เราสามารถเฟซมาได้เลยนะครับเพราะเราจะใช้สิ่งที่เรียกว่า React Hook นะครับที่มีชื่อว่า Use Effect ในการเรียกใช้ฟังก์ชันตัวนี้นะครับเมื่อเริ่มเรนเดอร์นะครับเสร็จแล้วนะก็จะเรียกใช้ Fetch To Do นะครับเพื่อ Fetch To Do List มาจากดัตเตอร์เบสของเราเพื่อมาแสดงผลในหน้าฟรอนต์เอนด์นะครับประมาณนั้นเองซึ่งฟีเจอร์ถัดมานะครับที่เราจะมาดูกันก็คือการ To Do Add To Do นะครับก็เป็นการเพิ่ม To Do List ของเราเนี่ยเข้าในดัตเตอร์เบสของเราซึ่งฟังก์ชันเนี้ยนะครับก็จะรับที่ text string ออกมาที่เราเคยพูดกันไว้ก่อนแล้วนะครับว่าเราสร้าง input ขึ้นมาเอาไว้รับตัวของ text ที่เราพิมพ์เข้ามานะครับเป็น title เมื่อรับ text ออกมาแล้วนะครับก็จะใช้ฟังก์ชัน post นะครับในการ post ก็ไปหาที่ back end นะครับโดย URL นี้โดยที่ส่งไปนะครับก็จะมี title ที่เป็น text นะครับอ่ะลองดูกันเราจะส่งคำว่า doc ไปนะครับโอเคสักครู่นะครับขอดูในเอ็ดก่อนเอ๊ะทำไมกลายเป็น true อันนี้แก้ไขใช่ป่ะสร้างอ่ะอ่าฮะครับลองเอาใหม่นะครับมีเกิดข้อผิดพลาดนิดหน่อยโอเคครับเมื่อกี้ถ้าจะแก้นะครับก็ไปแก้ในส่วนของ back end นะครับก็คือเราจะเปลี่ยนจากตรง true ที่เราเซตไว้นะครับเป็น payload.title ที่เรารับเข้ามาแทนครับซึ่งเราสามารถนะครับตรวจสอบว่าสิ่งที่เราส่งไปเนี่ยมันส่งไปจริงๆหรือเปล่านะครับเราก็สามารถดูในเน็ตเวิร์กเราได้ครับเราลองส่งวิชไปนะครับเมื่อเรากด Enter นะครับเราจะเห็นว่าเราจะส่งไปที่ไหนนะครับแล้วก็เราส่งอะไรไปบ้างนะครับ Payload เพื่อจะบันทึกในลงดัตเตอร์เบสของเรานะครับแล้วเหลือฟีเจอร์อีก2อันด้วยกันนะครับก็คือ delete กับedit นะครับ delete ไม่มีอะไรมากครับเราจะส่งแค่ ID นะครับที่เราเก็บไว้ในดาต้าเบสเนี่ยส่งไปเพื่อไป delete นะครับซึ่ง delete เนี่ยมันได้ยังไงก็มาดูตรงโพสต์ในส่วนของ front end นะครับเมื่อเรากดปุ่ม delete นะครับส่ง to do ID ไปนะครับเข้ามาในฟังก์ชัน on delete ซึ่งเมื่อรับเข้ามาแล้วนะครับตัว ID เนี่ยเราจะส่งใช้ exit on นะครับโดย method delete เนี่ยเข้าไปที่ผ่านนี้ to do แล้วด้วย ID ที่รับเข้ามาเพื่อไปลบนะครับโอเคงั้นเดี๋ยวพี่ให้มันแสดง ID ไว้ด้วยเลยโอเคครับก็จะเห็นว่ามี ID เพิ่มเข้ามาแล้วนะครับถ้าสมมุติกดปุ่ม delete ก็จะดู network นะครับ delete fish method ที่เราใช้นะครับ method ก็คือ delete นะครับ payload ที่เราส่งไปนะครับก็คือ ID ของตัว fish นะครับก็คือ10นะครับ
ก็มาดูในดาต้าเบสนะครับก็จะถือว่าลบไปแล้วครับผมแล้วก็เมธอดสุดท้ายด้วยกันนะครับก็คือเมธอด edit นะครับในส่วนของ edit นะครับเราจะมีอยู่ด้วยกัน3ตัวที่รับเข้ามานะครับก็จะมี e นะครับ title แล้วก็ completed นะครับซึ่งการเรียกใช้ฟังก์ชัน edit to do เนี่ยเราต้องทำการกด edit นะแต่ละ to do list เพื่อให้เกิดช่อง input ขึ้นมาอย่างนี้นะครับและเมื่อเรากดเซฟนะครับเขาจะทำการเรียกใช้นะครับฟังก์ชัน edit to do this is take this is edit ถ้าเรากดเซฟนะครับจะดูแท็บ network นะครับจะเห็นได้ว่าที่เราส่ง payload ไปนะครับเพื่อทำการแก้ไขตรงนี้เราจะเป็น completed นะครับกับ title ที่เราเปลี่ยนนะครับซึ่งพอคอมพิวเตอร์เราไม่ได้เปลี่ยนแปลงอะไรก็จะส่งกลับไปค่าเดิมนะครับส่วนไอดีที่เรารับเข้ามานะครับเราจะเอาไว้ตรง URL นะครับซึ่งเมธอดใช้เนี่ยเราจะใช้แพทนะครับในการอัปเดตและในฟังก์ชัน edit นะครับก็จะสามารถกดแต่ละ to do list เนี่ยเพื่อที่จะติ๊กได้ว่า to do list อันเนี้ยเสร็จแล้วหรือยังอย่างเช่นถ้าต้องการให้อันนี้แล้วเราก็กดเข้าไปครับจะเห็นได้ว่าเขาได้ส่งนะครับไปที่ID 2นะครับซึ่งเป็น method tag ซึ่งเพจนะครับที่เราใช้นะครับก็จะส่งไปเป็น completed เป็น true นะครับก็คือเปลี่ยนแปลงตัว ID นี้ใน database ครับนี่ครับก็จะเป็น completed เป็นหนึ่งก็น่าจะมีประมาณนี้ส่วนของการเชื่อมซึ่งซอร์สโค้ดต่างๆนะครับก็ที่ใส่อยู่ใน GitHub แล้วครับถ้ามีคำถามอะไรก็สามารถทักส่วนตัวหรือไลน์อะไรก็ได้หมดเลยนะครับแล้วเดี๋ยวพี่จะทำเป็นสรุปละเอียดอีกครั้งให้นะครับส่วนวิธีการทำแบบละเอียดตามขั้นตอนอีกครั้งให้ครับถ้าผิดพลาดตามประการใดก็ขอโทษไปในที่นี้ด้วยครับขอบคุณครับ